지금 동의보감에도 백봉오골개 그러니까 좋다고 나와 있는데요. 살도 뼈도 까매요. 백봉오골개와 청개죠. 그리고 얘네 그 백봉오골개의 초란은 심지어 그 중국 황실에 그 임금님한테 뭐 보내줬다 하는데 오늘은 하나를 더 낳아서 5알이 됐습니다. 그러니까 6일 동안 5알을 낳은 거죠, 심지어. 그리고 지금 개분백해서 얘네 백봉골개 응가 중에 하얀색 부분이 있어요. 그 개분백은 신장을 튼튼하게 하고 전립선염에도 효과가 있다 하네요. 대단하지 않습니까? 그 다음에 일반 계란에 비해 콜레스테롤 함량이 낮고요. 철, 칼슘, 마그네슘, 칼륨의 함량은 높고 모유에 많이 함유되어 있는 씨알신이 일반 달걀에 비해 11배 정도 높다고 하네요. 성장, 뇌기능, 시력 개선을 위한 필수 지방산 외 비타민 6, D2, 비타민 B2 등 함량이 현저히 높다고 합니다. 일반 달걀보다 모든 면에서 엄청나게 좋은 성분이 많네요. 피부 미용, 갱년기 장애 극복, 고혈압, 고지혈증 저하, 당뇨 개선에 효과가 있고 두뇌 활동에도 아주 좋겠죠. 그리고 얘네는 뭐 자연방사는 아니지만 제가 먹을 것을 선별해서 주는 닭장에서 키우긴 하지만 그 노란자가 초란 같은 경우 아주 크대요. 그래서 일반 달걀보다 훨씬 영양가가 높고요. 그 다음에 그 제가 먹어본 알 중에서 그 백봉오골개 알하고 거위알이 맛있어요. 거위알. 그 다음에 미니메추리 알도 상당히 맛있더라고요. 그 다음에 엄청 부드럽고 풍미가 좋다고 하네요. 그 입안에서 약간 계란이 사르르 녹는 그런 느낌이랄까? 아무튼 일반 계란보다 훨씬 유정란이 고소하죠. 일반 유정란이 아닌 알은 약간 비릿해요. 그 차이가 있죠. 그리고 제가 지금 여기 세라를 데리고 나왔어요. 세라요. 지금 이제 2달이 되려고 하고 있거든요. 2달이 되려고 하고 있어요. 세라요. 예쁘죠? 많이 컸어요. 세라요. 안녕하세요. 그래서 제가 지금 닭장문을 안 열었어요. 혹시 세라를 공격할까봐 열지 않고 있습니다. 여기 있죠? 세라. 안녕하세요. 오늘 이제 청소를 해줘야 되는데 아무튼 하루에 한 번씩 비닐을 이렇게 2겹으로 했어요. 2겹으로 해서 요걸 이제 돌돌 말아서 버려주게 되는 거예요. 근데 제가 뭐 빵가루나 뭐 이것저것 많이 줘서 근데 세라를 보면 얘네가 공격을 할 수가 있어서 그래서 제가 지금 안 열어주고 있습니다. 세라죠. 안녕하세요. 뭔가 궁금한 거예요. 궁금해서 지금 쳐다보고 있죠. 엄청 작죠? 세라랑 이런 암컷들과는 합사가 돼요. 그래서 얘네가 낳은 작은 알 중에 지금 2알 정도를 엄청 작아요. 보시면 엄청 작아요. 2알 정도를 지금 부화를 시킬까 말까 생각 중입니다. 근데 겨울이라 지금 생각 중이긴 하거든요. 엄청 귀엽죠? 안녕하세요. 암탉은 순해요. 근데 수탉이 물고 하는 거죠. 좀 싸납죠. 그리고 알을 낳으면 바로 꺼내셔야 돼요. 왜냐하면 밟을 수도 있어서 오늘도 이제 중간에 나왔어요. 그래서 바로 제가 꺼냈거든요. 그러니까 바로 꺼내지 않으면은 그 약간 그 쪼거나 할 수도 있어서 세라예요. 세라. 안녕하세요. 균형을 아주 잘 잡는답니다. 근데 이제 얘네들이 쫄 수가 있어서 제가 그 합사는 안 되고요. 나중에 그 백봉 새끼들이 태어나면 그때 세라와 합사를 한번 해볼 생각입니다. 네, 감사합니다. 백봉 수컷이에요. 예쁘게는 생겼죠? 꽁지도 이거 길고 예쁘게는 생겼어요, 나름. 또 찍어서 보여드리겠습니다. 감사합니다. 잘 나오진 않아요. 나오진 않는데 아무튼 신기하게들 생겼어요. 얘가 낳는 거예요, 알을. 얘가 지금 요 녀석 앞으로 나오려는 녀석이 나온 거죠. 감사합니다.